సో అందరికీ నమస్కారం. సో ఈరోజు వచ్చేసరికి మేము కడక్నాథ్ ఫామ్ స్టార్ట్ చేసి ఆల్మోస్ట్ 5 years కంప్లీట్ అయింది. ఈ 5 సంవత్సరాల జర్నీలో మేము మెయిన్గా ఎదుర్కొన్న సమస్యలు, అసలు నిజంగా వాస్తవానికి మార్కెట్ అంత ఉందా, ఇవి అంతా ప్రచారమా అనేది కూడా మీకు చెప్దామని నేను ఈ వీడియో చేయడం జరిగింది. నాకు తెలిసైతే కడక్నాథ్ మనం యూట్యూబ్లో చూసే ప్రతి వీడియో ఎవరైతే ఉన్నారో అందులో 80 to 90% ఈరోజు కడక్నాథ్ ఫార్మింగ్ కంటిన్యూ చేయట్లేదు. ఎందుకని చేయట్లేదు, అసలు ఏం జరిగింది? సో అందరూ కూడా యూట్యూబ్ ఛానల్లో కానీ మోటివేషనల్ వీడియోస్లో ఈ వ్యాపారం చేస్తే లక్షలు వస్తున్నాయి, ఈ కోళ్ళ ఫామ్ చేస్తే లక్షలు వస్తున్నాయి అని చెప్పి స్టార్ట్ చేస్తారే కానీ మెయిన్గా ఇది మనం చేయగలుగుతామా, ఇది మనకు సూటబుల్లా అని ఎవరు చేయట్లేదు. ఒక 10th క్లాస్ చదువుకునే కుర్రోడు 10th అయిపోయిన తర్వాత ఏం చేయాలి అనేది తను చదువుకునే చదువు అంటే మార్క్స్ని బట్టి, తన ఇంట్రెస్ట్ని బట్టి ఎలా అయితే నిర్ణయించుకుంటాడో, నెక్స్ట్ ఎంపీసీ తీసుకోవాలా, బైపీసీ తీసుకోవాలా, ఆర్ట్స్ అని. అలాగే మనకంటూ ఒక డ్రీమ్ ఉంటుంది, మనం ఐఏఎస్ అవ్వాలా, డాక్టర్ అవ్వాలని. సో ఇవన్నీ కూడా ఉన్నప్పుడు అది మనం చేయగలుగుతామా లేదని మనకి ఎలాగైతే మన స్ట్రెంగ్స్, మన ఎబిలిటీస్ మనకు ఎలా తెలుస్తుందో, ఈ కడక్నాథ్ ఫార్మింగ్ అయినా వేరే ఇతరత్ర వ్యాపారాలైనా మనం చేయాలంటే అవి చేస్తే డబ్బులు రావు. దాన్ని సక్సెస్ఫుల్గా రన్ చేయడానికి మధ్యలో ఎన్నో ఇబ్బందులను మనం ఎదుర్కొని ప్రతి ఇబ్బందిని కూడా ఓవర్కమ్ చేస్తే మన వ్యాపారం నిలబడుతుంది. ఈరోజు ఇండియాలో సగటున 100% వ్యాపారాలు ఏదైనా బడ్డీ కొట్టి నుంచి కోళ్ళ పెంపకం కానీ, పుట్టగొడుగుల పెంపకం, ప్రతి దాంట్లో కూడా 100% వ్యాపారాలు లాస్ అవుతుందంటే బికాజ్ ఆఫ్ ఏది చేస్తే డబ్బులు వస్తాయని పెడుతున్నారు తప్పితే ఎలా చేస్తే డబ్బులు వస్తాయని ఎవరు కూడా ఆలోచించట్లా. ఈ కడక్నాథ్ ఫామ్ అయినా ఏ ఫామ్ అయినా సరే చేస్తే డబ్బులు రావు, కోళ్ళు పెంచితే డబ్బులు రావు, కోళ్ళు అమ్మితే డబ్బులు వస్తాయి. అలా అని చెప్పి కోళ్ళు అమ్మితే డబ్బులు వస్తాయి కదా అని చెప్పి ప్రతి ఒక్కరిని కూడా మనం కష్టపడి ఎంతో డెవలప్ చేసిన కోళ్ళ దగ్గరికి అవసరం ఉన్నా లేకపోయినా జలాన్ని తీసుకెళ్తే జబ్బులు వస్తాయి, ఆటోమేటిక్గా జబ్బులు వస్తే నష్టాలు వస్తాయి. సో ఇదంతా కూడా ఒక సిస్టమేటిక్గా మనం చేసుకుని వెళ్తే బిజినెస్ అనేది రన్ అవుతుంది. సో సగటున మన ఇండియాలో యావరేజ్గా అందరికీ కూడా 20,000 నుంచి 50,000 ఆదాయం కోసం ఈ చిన్న చిన్న వ్యాపారాలు, కోళ్ళ పెంపకాలు, పుట్టగొడుగుల పెంపకం అన్నీ చేస్తున్నారు. ఈ 20,000 నుంచి 50,000 సంపాదించడానికి కడక్నాథ్ ఫామ్ అయితే, నాటుకోళ్ళ ఫాము ఏదైనా సరే చేసుకోవచ్చు. కానీ అవి అమ్మితేనే డబ్బులు వస్తాయి. అమ్మే ప్రాసెస్ని మనం తెలుసుకోగలిగితే, మన వినియోగదారుని పట్టుకోగలిగితేనే ఈ వ్యాపారం చేయగలుగుతాం. అందరూ ఏం చేస్తారంటే కోళ్ళు పెంచేసేసి ఊరి చివర ఏదో నిర్మానుష్య ప్లేస్లో కోళ్ళు పెంచుతారు. పెంచిన తర్వాత ఇక 6 నెలల వరకు వాళ్ళు ఏమీ చేయకోకుండా కూర్చుంటే మాత్రం ఎప్పుడు కూడా బిజినెస్ అని రన్ అవ్వదు. మీ 6 సంవత్సరాలు మేము చేసింది ఏంటంటే వినియోగదారులను పట్టుకోవడం కోసం డిఫరెంట్ ప్లాట్ఫామ్స్ యూజ్ చేసాం. ఫేస్బుక్, వాట్సాప్, ఇన్స్టాగ్రామ్, బాగా ఎక్కువ సబ్స్క్రైబర్స్ ఉన్న యూట్యూబ్ ఛానల్స్ అందరితో కూడా మనం కొలాబరేట్ అయ్యి మన దగ్గర కడక్నాథ్ కోళ్ళు అంటే మనం ఒక 1000 కోళ్ళు పెంచితే ఆ 1000 కోళ్ళని మనం కనీసం నెలకి 200 కోళ్ళు పెంచుకున్నా సరే నెలకి 20,000 నుంచి 50,000 ఆదాయం అయితే వస్తుంది. ఇవన్నీ చేయకోకుండా మనం పెంచి అది ఎవరు కొంటలేదు, లార్జ్ స్కేల్లో ఎవరైనా ఇంపోర్ట్ చేస్తారా, ఎక్స్పోర్ట్ చేస్తారా, బ్యాచ్లో వచ్చి ఎవరైనా కొంటారని మనం ఎదురు చూస్తే మాత్రం ఎప్పటికీ అవ్వదు. ఈరోజు ఒక సగటున టీ స్టాల్ పెట్టుకున్నా సరే నెలకి ₹1,00,000 నుంచి 2 లక్షలు వస్తున్నాయంటే అది అన్ని టీ స్టాల్స్కి రావట్లా, ఆ ఒక్క టీ స్టాల్కే వస్తుంది. ఎందుకు వస్తుందంటే ఆయన ఎన్నో సంవత్సరాల నుంచి అక్కడే ఉండి ఆ బిజినెస్ డెవలప్ చేసుకోవడం వల్ల. అదేవిధంగా కడక్నాథ్ అనేది 3 రకాలుగా విభజించబడింది. ఎలాగంటే ఫార్మర్ దగ్గరికి వచ్చి టన్నుల లెక్కన కొనుక్కునే వాళ్ళు చాలా తక్కువ మంది ఉంటారు. అలా అమ్మినప్పుడు మనకు కూడా పెద్ద ఆదాయం రాదు. ఉదాహరణకి మేము రైతుల దగ్గర నుంచి మేము ₹230 నుంచి ₹260 బైబ్యాక్ చేస్తాం. ఆ వచ్చిన దాన్ని ఇండియాలో ఎవరైతే ట్రేడర్స్, హోల్సేలర్స్ ఉన్నారో వాళ్ళకి మేము ₹280 అమ్ముతున్నాం. అదే కోడిని మేము చికెన్ షాప్ల వాళ్ళకి లేదా బుట్టల వాళ్ళకి ₹350 per kilo ఇస్తున్నాం. అదే కోడిని ఎన్ని కన్జ్యూమర్స్కి కిలో ₹500 ఇస్తున్నాం. అదే కోడిని హైదరాబాదులో ఎవరికైనా డోర్ డెలివరీ చేయాలంటే కిలో 800 తీసుకుంటున్నాం. అదే ఒక కోడి ఇన్ని రకాల రంగులు, ఇన్ని రకాల రూపాంతరం ఎందుకు అవుతుందంటే వినియోగదారుడు అవసరాన్ని బట్టి ఈరోజు రేట్ అనేది మారుతుంది. మా మేజర్గా మేము ఫోకస్ చేసింది ఎన్ని కన్జ్యూమర్స్కి ఎంతమందికి అయితే సర్వీస్ ఇస్తామో దానివల్ల ఆదాయం పెంచుకుంటున్నాం. ప్రతి ఒక్కరు కిలో 800కి, కిలో ₹1000కి కడక్నాథ్ కొనడం జరగదు. ఆ కొనే కస్టమర్స్ ఎవరున్నారు అంటే మనకి తెలుగు రాష్ట్రాల్లో 9 కోట్ల మంది జనాభాలో హై ప్రొఫైల్ కస్టమర్స్ ఎవరైతే ఉన్నారో వాళ్ళు ఈరోజు స్విగ్గీలో ఆర్డర్ పెట్టుకుని టిఫిన్ కూడా ఆర్డర్ చేస్తున్నారు అండ్ జొమాటోలో యూజ్ చేస్తున్నారు. ఆన్లైన్ బిజినెస్ వచ్చిన తర్వాత అమెజాన్, ఫ్లిప్కార్ట్, ఈ ఫుడ్ ఇవన్నీ కూడా
ఎవరు కూడా టైంకి చాలా వాల్యూ ఇచ్చి డబ్బులకి ఖర్చు అయినా పర్వాలేదు, వాళ్ళకి కావాల్సింది వాళ్ళ ఇంటి దాకా వస్తే చాలని చెప్పి మనం చూస్తున్నాం. అదేవిధంగా కరోనా టైంలో చూస్తే చాలామంది ఈ ఆన్లైన్ బిజినెస్కి ఆన్లైన్ ఆర్డర్స్ ఇవ్వడానికి ఇంట్రెస్ట్ చూపిస్తున్నారు. ఒక 800 రూపాయలకి కడక్నాథ్ మనం మాంసం అమ్మాలంటే ఆ కస్టమర్ కనీసం 50,000 పైన ఆదాయం ఉండి ఉన్నవాళ్ళే మన దగ్గర కొనుగోలు చేస్తున్నారు. సో మనం నెలకు వచ్చేసరికి ఒక 500 నుంచి 1000 కోళ్ళు మనం అమ్ముకోవడానికి వారానికి 100 కోళ్ళు టార్గెట్ పెట్టుకుని ఆ 100 కోళ్ళ టార్గెట్లో 50 కోళ్ళు మనం కనీసం 20 నుంచి 30 కోళ్ళు మన ఫామ్లో అమ్ముకున్నా, మిగతా 20 కోళ్ళు ఆన్లైన్లో అమ్ముకున్నా, లేదా ఈ పెట్టలు పుంజులు బ్రీడింగ్ కోసం పెంచుకునే ఫామ్ కల్చర్ బాగా పెరిగింది. సో మన దగ్గర వచ్చేసరికి హై ప్రొఫైల్స్ ఎమ్మెల్యేలు, మినిస్టర్స్, కలెక్టర్స్ వాళ్ళ ఫామ్ హౌస్ల్లో వాళ్ళ కోసం గిన్నె కోళ్ళు, టర్కీలు, బాతులు, కడక్నాథ్ కోళ్ళు ఇవన్నీ కూడా తీసుకెళ్ళడం జరుగుతుంది. వాళ్ళు ఏంటంటే దీన్ని ఒక ప్యాషన్ కింద, ఒక సంతోషం కింద, ఒక స్టేటస్ సింబల్ కింద తీసుకెళ్ళటం వల్ల వాళ్ళు ఎంతైనా పే చేయడానికి రెడీగా ఉన్నారు. సో అలాంటి కస్టమర్స్ని మనం ఫోకస్ చేసి మీ నియర్ బై 100 కిలోమీటర్ల లోపు మీ దగ్గర కడక్నాథ్ అనేది ఉందని చెప్పి మనం చేసుకోగలిగితే వారానికి 100 కోళ్ళు అమ్ముకోవడం పెద్ద కష్టం కాదు. వారానికి 100 కోళ్ళు అమ్ముకున్నట్లయితే మీరు 250 రూపాయలు ఫామ్ రేటు, ఫార్మర్ రేట్ అయినా మనం కేజీ 500కి అమ్ముకుంటే కనీసం కేజీకి 200 వేసుకున్న 100 కోళ్ళకే మనకి 20,000 రూపాయల దాకా మనకి ఆదాయం వచ్చే అవకాశం ఉంది. కానీ ఆ 100 కోళ్ళు కూడా అమ్ముకోకుండా అలాగే పెట్టి కూర్చుంటే రోజు రోజుకి ఖర్చులు పెరిగిపోతాయి, మెయింటెనెన్స్ పెరిగిపోద్ది. దీనివల్ల ఏముందంటే ఇది పెట్టుకోవడం వల్ల ఉపయోగం లేదు, ఇది లాస్ అని చెప్పి తీసేయడం జరిగింది. కొంతకాలానికి ఏమైందంటే కడక్నాథ్ ఫామ్ అయినా, నాటుకోళ్ళ ఫామ్ అయినా ఇవన్నీ కూడా లాస్ అని చెప్పి అంటారే తప్ప కరెక్ట్గా చేయలేదని చెప్పి ఎవరు కూడా కరెక్ట్గా ఇన్ఫర్మేషన్ ఇచ్చేవాళ్ళు లేకుండా వెళ్ళిపోయారు. సో కడక్నాథ్ కోళ్ళు ఎవరికైనా ఇళ్లలో పెంచుకోవాలన్నా, ఎవరికైనా ఆసక్తి ఉండి కావాల్సిన వాళ్ళు కడక్నాథ్ పెట్టా పుంజు 5 నుంచి 6 నెలల వయసు ఉండి కనీసం కిలో బరువున్న కోళ్ళను జత 1000 రూపాయలకి పెట్టా పుంజుని ఇవ్వడం జరుగుతుంది. అదేవిధంగా ఎవరైనా చిన్న చిన్నగా బుట్టల వాళ్ళు కానీ, షాప్స్ వాళ్ళు కానీ ఎవరైనా కావాలనుకుంటే కిలో 350 రూపాయలకి మళ్ళీ వాళ్ళు సేల్ చేసుకుని వాళ్ళు అదే 500 రూపాయలు వాళ్ళు సేల్ చేసుకోవడానికి వీలుగా కిలో 350 రూపాయలకి ఇవ్వడం జరుగుతుంది. అలా కాకుండా ఎవరైనా 500 to 1000 కేజీస్ అంటే 500 కిలోల నుంచి టన్ను ఎవరైనా తీసుకునే లెక్కనైతే వాళ్ళకి కిలో 280 రూపాయలకి ఇవ్వడం జరుగుతుంది. ఇండియాలోనే ఎక్కడికైనా సరే మీరు కావాలి మా ఇంటికి వచ్చి తీసుకొచ్చి ఇవ్వాలని మనం చేయడం జరుగుతుంది. అయితే దానికి ట్రాన్స్పోర్ట్ ఖర్చు ఎంతైతే అవుతుందో దాని కనుక మీరు పే చేసినట్లయితే మా మనిషి వచ్చి మీ ఇంటికి వచ్చి తీసుకొచ్చి ఇవ్వడం జరుగుతుంది. సో ఈ డిస్క్రిప్షన్లో ఉన్న నెంబర్ ఏదైతే ఉందో ఆ నెంబర్కి కాంటాక్ట్ చేసి మీరు కడక్నాథ్ కావాలంటే కడక్నాథ్ అని చెప్పి జస్ట్ వాట్సాప్లో ఒక మెసేజ్ చేసినట్లయితే మా వాళ్ళే, మా సేల్స్ రిప్రజెంటేటివ్ మిమ్మల్ని కాంటాక్ట్ చేసి ఆర్డర్ తీసుకుని మీకు కోళ్ళు ఇవ్వడం జరుగుతుంది. మేజర్గా అందరూ కోళ్ళు అయితే పెంచుతున్నారు. కోళ్ళు పెంచడానికి డబ్బులు ఉంటే సరిపోద్ది, షెడ్లు ఉంటే సరిపోద్ది, వర్కర్స్ ఉంటే సరిపోద్ది. ఆ పెంచిన తర్వాత దాన్ని మార్కెటింగ్ చేయాలా, అంటే వాణిజ్యం, ప్రమోషన్ చేయాలా. కనీసం 1000 మంది ప్రమోషన్ చేస్తే అందులో ఒక్కలో లేదా ఇద్దరే కొంటున్నారు ఈ పరిస్థితుల్లో. కనీసం మా వీడియోస్కి లక్షల్లో వ్యూస్ వస్తుంటే అందులో మా దగ్గర కొనేవాళ్ళు కేవలం 10 మంది నుంచి 50 మంది. అంటే నెలకి మేము 50 మందికి 50 జతలు పెంచుకోవడానికి మనం అమ్మినా సరే 50,000 రూపాయలు వస్తుంది. అలా దాన్ని బట్టి చూసుకున్నా తినడానికి ఒక లెక్కన, పెంచుకోవడానికి ఒక లెక్కన మనం అమ్ముకున్నా సరే దీని నుంచి మనం నెలకు కనీసం 50,000 ఆదాయం తీయగలుగుతాం. ఎవరైతే అమ్మగలరో, ఎవరైతే ఓపికగా ఉంటారో వాళ్ళకి మాత్రమే ఈ ఫీల్డ్లో దిగడం కరెక్ట్ అని చెప్పి నా అభిప్రాయం. థ్యాంక్ యూ.